గిరిదారి హోమ్స్ డెవలప్ చేస్తున్న ద వ్యూ ప్రాజెక్ట్ గురించి రియల్ ఎస్టేట్ గురు వ్యూయర్స్ కి ప్రత్యేకంగా వివరిస్తున్నారు యంగ్ హీరో కమల్ కామరాజు గారు. మరి ఆయన చెబుతున్న ఇంట్రెస్టింగ్ పాయింట్స్ ఏమిటో ఒకసారి చూసేద్దాం. నేచర్ కి దగ్గరగా ఉంటుంది గిరిదారి హోమ్స్ లో ప్రతి ప్రాజెక్ట్ లో ప్రతి వాట్ ఎవర్ దే డూ. అండ్ అలానే వీళ్ళ సైట్ పర్టికులర్లీ ఏదో సైట్ ఉందో వ్యూ గిరిదారి వాళ్ళది, ఇట్స్ వెరీ క్లోజ్ టు రాజేంద్ర నగర్, దట్ గ్రీన్ బెల్ట్ ఎకో సిస్టమ్. అలాంటి నేచర్కి దగ్గరలో ఉన్నప్పుడు మనము నేచర్తో హార్మనీలో ఉండాలి. ఏ బిల్డింగ్ అయినా, ఏ స్పేస్ అయినా. ఇలా నా థాట్ స్టార్ట్ అయినాయి. ఐ విజిటెడ్ ఆ స్పేస్ని నేను 2-3 సార్లు విజిట్ చేయడం జరిగింది. కొన్నిసార్లు ఈవినింగ్, ఎర్లీ మార్నింగ్, అండ్ ఆ బర్డ్స్ చర్పింగ్ అవన్నీ ఇంటూ వాటర్. ఆ టైంలో వర్షాలు కూడా బాగా పడి ఇట్ యూస్ టు బి ద వాటర్ ఇస్ రియలీ గుడ్ ఫ్లోలో ఉంటుంది ఎప్పుడు అక్కడ, బికాజ్ దట్స్ ద స్టార్టింగ్ పాయింట్ ఆఫ్ హిమాయత్ సాగర్. అంత బ్యూటిఫుల్ సైట్లో, అంత నేచర్కి దగ్గరలో ఈవినింగ్ సన్సెట్స్ అయితే చాలా బ్యూటిఫుల్ ఉంటాయి.